วัสดีครับพี่น้องครับ พบกับช่องบาสลำเพลินออฟฟิเชียลครับ ตอนนี้ก็มาฮอดจอดถึงครับ เราอยู่กันที่สำนักงานเทศบาลตำบลจานชัยครับ จังหวัดศรีสะเกษนะครับ อำเภอห้วยทับทันครับ อันนี้เพิ่นสถานที่มันหม่องนี้ครับ นี่นะครับ สถานที่สิเล่นมื้อแลงนี่ครับ สาวน้อยเพชรบ้านแพงครับ เพิ่นจัดไว้ให้แล้วครับพี่น้อง จัดไว้ให้แล้ว โอ้ย สุดยอดเลย ข่อยมาฮอดก่อนหมู่ตัวนี้ จับจองที่นอนได้เลยนะครับ ตอนนี้นะครับ ยังเพิ่นว่าอิหยังนี่ ขออภัยในความไม่สะดวก ปรับปรุงปิดสนาม นี่แหละครับ มื้อแลงครับ พบกันแน่นอนครับ ทีมงานสาวน้อยเพชรบ้านแพงครับผม โอ้ มื้อแลงครับ สุดยอด จวดขนาดเก็บขี่รถ เอ้า ผู้ใดมาฮอดก่อน หลังจากขึ้นขี่รถจากอำเภออิหยังก่อ ขี่รถจากอำเภอหยัง ฮะ เฮาขี่รถจากอำเภอหยัง มื้อเฮาเล่นวางเว้นมื้อวานนี่ไหม โอ้ สาวเบียร์มาก่อนเขาเลย เอ้า มีฮอดเสื้อสาวน้อย มาจากอำเภอหยังวะ ลืม เด้ ห้วย เลยอำเภอ เฮาเล่นมื้อหนึ่งหั่นแหม นั่นแหล้ว อำเภอหยังบ่ลืมวะ เอ้า มันเลยอันนั้น เออ กันทรลักษ์ โอ้ยเนาะ เอามาจากอำเภอกันทรลักษ์ กันทรลักษ์พี่น้อง ตอนนี้เฮาอยู่ห้วยทับทัน เดินทาง 100 กับอีก 10 กิโลครับ ผู้ใดล่ะ เออ เขาเป็นใคร เอาเหรอ เพิ่นคือมาตะเวนแท้ ผู้ว่าจ้างเด้ อันผู้นั่นเด้ที่เฮาออกมางานแหม เออ หนูเบลอแหม หนูบ่ฮู้ว่าหนูบอกกับไผ เออ ตอนนี้ก็ฟังไปซะก่อนเด้อ จักเว้าหยังไปแหน่นะครับ หลงๆ ลืมๆ ไป พุ้นไปหาจองที่นอน หม่องนอน พุ้นสิได้หม่องนอน เดี๋ยวรถบัสรถเวทีมา บ่มีหม่องอยู่บัด ให้อีแดงหน่อยพามามื้อนี้ โอ้ พี่น้องเอ้ย ปวดขา เล่นดนตรีสอดแจ้ง โอ้ย สอดแจ้งมื้อแรกเลยนี่ มื้อที่สองว่ะ มื้อเปิดวงพร้อม บ่ได้นับมื้อนั้นเนาะ มื้อนี้พัดเมื่อยแหม โอ้ ตาย ตาย บ่ไปเล่นกรุงเทพฯ มันก็เล่นแค่แป๊บเดียวเนาะ เออ ไปเล่นงานกรุงเทพฯ มันก็เล่นแป๊บเดียว นี่หม่องนี้คือเป็นตาฮ่มดีแท้เนาะ นี่ไหม ถอยรถใส่นี่นอนซะบ่ มื้อนี้ก็สิสอดแจ้งอีก บ่จัก ก็สิสอดแจ้งคือเก่าล่ะติเนาะ อันนี้มาขายหยังครับนี่ ขายลูกชิ้นครับ โอ้ ขายลูกชิ้น หมานบ่มื้อคืน บ่ เอ้า คือว่าจั่งซั้น บ่หมาน คนคือหลายอยู่ หลายอยู่แต่ร้านค้า เอาติ ข้างในก็มีขาย บ่ได้แม่นคือกัน น่าจะมีมั้ง ย่างเลาะประเทศแล้ว โอ้ย พี่น้อง ไปแล้ว นี่แหละครับ เฮาสินอนฮ่มนี่แหละ ใต้ฮ่มอันไม้ต้นนี่แหละ จอดรถเข้านี่เนาะ เออว่ะ แล้วก็นั่น เริ่มมีลมเย็นๆ แว่วๆๆ มาจักหน่อยอยู่เด้พี่น้อง เดี๋ยวขออนุญาตแอบรถก่อน นะครับ ข้าวก็บ่ทันได้กิน โอ้ย พี่น้องเอ้ย เป็นหมอลำนี่บ่ม่วนเด้ ถ้าบ่ใจรัก ฮ่มไม้เย็นๆ เอ้ย พี่น้องเอ้ย ลมเย็นบ่อยๆ ครับ บรรยากาศ ขออนุญาตบ่ย่างเด้อ ขออนุญาตบรรยายอยู่หม่องนี้แล้ว พี่น้องครับ ร้อยเมื่อยคือกันเลยพี่น้อง นะ มันตรงนะ เขากำลังตั้งท้อง โอ้ยเนาะ พ่อแม่เอ้ย บ้านเฮาหนาว เริ่มหนาวแล้ว ลมวอยๆ มาแล้วครับ มีอากาศเย็นๆ เข้ามาแตะร่างกายแล้วครับ โอ้ยเนาะ ไปอยู่กรุงเทพฯ ก็ใจสิขาดพี่น้องเอ้ย คิดฮอด คิดฮอดบ้าน เดี๋ยวมาบ้านสมใจแล้วบัด คักบ่ เอาพี่น้องครับ พ้อกันมื้อแลงครับ สาวน้อยเพชรบ้านแพงนะครับ เต็มวงครับ นี่ก็สิขออนุญาตนอนพักผ่อนเด้อพี่น้องครับ ฝากกดไลค์กดติดตาม กดซับสไครบ์ครับ ช่องบ้านลำเพลินออฟฟิเชียลพี่น้องนะครับ นี่แหละว่าสิพากันนอนแล้วเด้อบัด พักผ่อนแล้วครับ มื้อแลงก็สู้งานต่อนะครับ มื้อแลงก็สอดแจ้งคือเก่าครับ วันที่ 13 ก็ว่างมื้อหนึ่ง เพื่อที่จะเดินทางไปเล่นอุดร เล่นที่จังหวัดอุดรนะครับ บ้านสามพร้าวนะครับ อำเภอเมืองนะครับ ก็ระยะทางก็หลายร้อยกิโลเมตรนะครับ จากบ้านแพง จากบ้านแพงก็ โอ้ หลายกิโลอยู่เด้ จากบ้านแพงมานี่ก็ 300 แล้ว บ้านแพงไปขอนแก่นก็ 30 กว่า 400 เกือบ 500 อยู่บ่ เอาครับพี่น้องครับ ฝากกดไลค์กดติดตามกดซับสไครบ์ช่องบ้านลำเพลินออฟฟิเชียลครับ บ่ได้ย่างทั่วเด้อพี่น้อง ขออภัยหลายๆ ครับ คลิปนี้ก็ไว้ส่ำนี้ซะก่อนครับ ขออนุญาตนอนพักผ่อนเด้อพี่น้องครับ ยามแลงตื่นมาสิถ่ายคลิปให้เบิ่งใหม่ครับ ฝากติดตามเด้อพี่น้องครับ ก็สิถ่ายไปจั่งซี้เรื่อยๆ ครับ คลิปนี้ไว้ส่ำนี้ครับ สวัสดีครับ